এখন দেখাইরাম দেশি মুরগ। অত সময় দেখাইলাম গরু, আর এখন দেখউক্কা দেশি মুরগ এবং সুন্দর পরিবেশর মাঝে বইয়া তারা বিক্রি কররা। আর রেল লাইন নদীর উপরে দিয়া আইছে। আর দেখউক্কা দেশি মুরগ, ইবা লামা যাইব নি বা না স্লিপ করবো? ও বা লামতাম অইব। আমরার আহমদ আলী ভাই খেলাম তো, তাইন বইয়া খালি ফাদরা। ঠিক আছে। না, না, তোমার লগে বেজাল, বেজাল কিতা? তুমি কিতা গুন্ডামি করো না কিতা আমার লগে? তুমি কিতা করবায় আমারে? পারলে কুন্তা করিলিও। তোমার এলাকাত আইছি তো, এটা তোমার এলাকার লাগি গুন্ডামি মাত মাতরা, কুন্তা করিলিও। আমার ভক্তবৃন্দ যেরা আছইন, আমি আমির হোসেন সাগরর এই আমার এই চ্যানেলো, তোমারে যদি খালি হন্তাই খালি কমেন্ট করইন, তোমারে হুতাইলিবা। আর কুন্তা লাগতো নায়, বুঝছো? কমাইয়া মাতিও। হ্যাঁ। আর প্রিয় ভিউয়ার্স সকল, আপনারা দেখউক্কা ঐতিহ্যবাহী গোবিন্দগঞ্জর মুরগর বাজার, মুরগ বাজার। তা দেশি মুরগ খালি না নি? আও ফাটাফাটি রে বা। এগুন লাল কেনে এগুন? হ্যাঁ? কিতা? না, এগুন লাল কালার কেনে এগুন? কালার তো লাল অইব। আশার ভিতরে দেখা যায় না দেশি গুন। মাহমুদ বাবুল আহমেদ, আছি কাতার থেকে, thank you ভাই। রেশমা জাহিদ, জিগাইতাম নি? কিতা জিগাইতা, কউক্কা চাই। ইয়া মালিক, যে সুন্দর লাগে। এ, এগুন কিতা? মুরগ নি? দেশি না বিদেশি ভাই? কুরলো তো এটা, কুরলো। ইতা দেশি নি সবটিন? ই বাজারর নাম কিতা? হ্যাঁ? এটা নষ্ট করে দিলা, এটা বিদেশি মুরগ ভাই। ইটা বিদেশি নি? Cocoa? হ্যাঁ, cocoa, cocoa. Cocoa নি? নাই নি? তে দেখো, বাইরটা দেখি, ইটা কত বা দাম? 7000। দাম বেশি অই যায় না, কালার আর দামে তো মিলে না। পালা মুরগ নি? ইটা তো মাইরর মুরগ দেখি, মাইর করাইছইন নি? ও, এগু লাল কেনে? লাল তো কালার থাকে। নিজে করছো না নি? একটু লইন, একটু আতো লইন। দেখি ভাই, একটু কলাম আনছি, দেখি। ভাই, ভাই, আসা কোয়া। তোরা দোকা একটু। এ, ছাড়িলা নি? ইয়া, ইটা রে বাবা ভাই। ছাড়ি না রে বাবা ভাই, একটু দূরে রাখো। Okay, thank you. আমরা ছবি তুললাম এবং দেখি ভাই, মুরগুন দেখি। হাছাও দেশি নি? এটা খবর যাইব না, বিদেশি ভাই। এরে একটা কথা কইয়া জাহিরুদ্দিন ভাই। এ, জাহিরুদ্দিন ভাই, মিছা মাতিও না। বেটা বিদেশি কর, আমার কথা আপনে লক্ষ্য করেন না। এ, বেটা কিতা কইরা? এটা বিদেশি মুরগ। বিদেশি মুরগ? সোনালী মুরগ। কক যেটা কইরা। সোনালী নি? ও, না, তে তো দেশি, দেশি না, এটা কক। দেশি কইয়া বেচিলাও নি? অয়, অয়। দেশি কইয়া বেচিলাও নি? বেচিলাম। না ভাই, এটা ঠিক না, এটা প্রতারণা অই যায় মানুষের লগে। এটা সবটা নষ্ট করবো, আমি বুঝতাম অই যায়। যাই হোক, আমরার এখানে লাইভ চলের তো। লাইভ চলে, এটা বুঝতে পারেন না, তো এর কারণে আমি কথাটা বারবার কত সুন্দর মুরগ, এই মুরগগুলো এখন আর পাওয়া যায় না। জি, জি, আপনি একটু সাইড সংগ্রহ করুন, এটা একবারে বাদ। এটা দেশি মুরগ সংগ্রহ কোন গ্রাম থাকি কোনো আয়নি, অন থাকি লই আনেন। অন থাকি আপনারা নিয়া বেচইন অন্য জায়গায়? টাউনো নিয়া সিলেট বেচে। কোন জায়গায় বেচইন? সিলেট, মদিনা মার্কেট। ও, বিভিন্ন জনে বিভিন্ন জায়গায়। আজকে কিনছেন কত টাকার? আজকে কিনছি আমরা, আজকে বেশি মুরগ লইছি না, আঁশ লইছি। এটা আঁশ, সব দেশি আঁশ নি? জি। ও। দেশি আঁশ। এটা কত করে লইছেন তে? এটা 300। পিস? ডিম পাড়ে নিতে? এ, এ। না, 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 প্লেন মারি যায়। এই একটা ছাড়ছিলাম আমি, আমার এই জায়গাত কি করতে হচ্ছে? এগুলো তারা পছন্দ করে না। আচ্ছা, ঠিক আছে। হ্যাঁ। এই দিন আমার ডাইরেক্ট আলটিমেটাম দিলে। কোন জায়গা থেকে? আমি সিলেট। এই সবগুলা মুরগ ওখান থেকে দেশি মুরগ কিনা, সব যে সিলেট নিয়ে বিক্রি করে। সবে সিলেট বিক্রি করে? সবে সিলেট। আপনি কোন জায়গা সিলেট? আমিও সিলেট বিক্রি করি। কোন জায়গায়? আমি সিলেট সমস্ত জায়গায়। ঘুরি ঘুরি? বাপ রে বাপ, নেটওয়ার্ক তো খুব বড় তোমার দেখি। ভাই সাহেব, বাড়ি কোন? ও এলাকাত নি? ব্যবসা কোন করো না? সিলেট নি? এটা দেশি মুরগ নি? এটা ওই যে দেখি, এটা দাম কি লাগ মুরগর? জি? হ্যাঁ, পিস কত? 300 করে রাখা যাইব। বুঝছি। দাম তো দেশি মুরগর দাম এখন একটু বেশি, না নি? আগর থাকি বেশি। এটা তো পাওয়া যায় না এখন। বাজারো আইলে মিলে। বুঝছি, এটা তো আগর লাখান অ্যাভেলেবল নাই। আর শহর প্রান্তিক গ্রাম যেগুলো আছে, এটা তো পাওয়াও যায় না এখন দেশি মুরগ। চাচা, একটু বড়। এই আজকে কতটা লইছেন আপনি? 20-25টা। কয়দিনে বেচবা? কালকে বেচিলিবা, বাদে আবার কোন থাকি সংগ্রহ করবা, কোন বাজার থাকি? ইনো ডেইলি বাজার অয় না কিতা? তে আপনারা খালি অউ বাজার থাকি সংগ্রহ করইন না অন্য অন্য জাগা থাকি? বিভিন্ন জাগা থাকি। এরা তো কারেন্টর জাল। এরা তো, এটা তো উবাইতাম না তারা, বান্ধিয়া উবা করতাম। ইটা কিতা বস্তাত কিতা? পাত্তা নাই তারা, ইটা কারেন্টর জাল, ইটা তো বৈধ। খুব সুন্দরও লাগে, দেশি মুরগ আছে, দেখতেও সুন্দর লাগে। ওই যে রাজহাঁস, ও বাচ্চা সহ লইছুন নি না কিতা? এগুলো বাসার নি? লইছুন নি? এটা চায়না, চায়না মাল। চীনা হাঁস নি এগুলা? জি, চায়না, চায়না। আর ওগুলা হইলে বগলা হাঁস? ও, রাজা। ও, রাজহাঁস। আর এগুলো হলো চায়না। সুন্দর মুরগ। ও, গাওয়ালি একজন মানুষ আছে। এই যে গাওয়ালি নি? ও। তোমার কিতা লয়? তুমি চিনলা কিলা? চাচা, বাড়ি কোনা রবো? কোনা বাড়ি? চৌকা থাকি আইছইন নি? ইগুন কিতা গাঁও থাকি লই আইছইন না বাসা থাকি? ফালানি না, ইটা কিতা ধরা? হ্যাঁ? ফালানি। ডেইলি লইয়া যাও নি? ডেইলি লইয়া যাও বাজারো? ও দাম জিগাইরা। ইটা কিতা খাইবার লাগি না ফালবার লাগি 2500? খাইবার লাগি অইলে ফরতা পারতো নায়। ও। মাংস তো বেশি অইতো নায়, 1 কেজি অইতো নায়। হ্যাঁ? 5 কেজি অইবো, হঠাৎ নি? না ভাই, ইটা বেশি অই যায় না নি? এ উবাইছে কিলা দেখো, ডগার লাগান। সুন্দর অইবো, ক্যামেরা করা সুন্দর অইবো, অইতো না নি? হ্যাঁ। ওই। ইটা দেখরা হলে। না, মাংস আধা কেজি। একবারে হালকা। একবারে হালকা বা। আমরা দেখাইরাম মুরগর বাজার, আর লগে দেখউক্কা টুকরি দুসুন কলইওতা আছে। হ্যাঁ? রাখো রে বা, আইরাম রে বা। মুরব্বি, বাজারর মুরব্বি নি বেটা? এ কলম। তোমার নাম কিতা রে বউ? তুমি দোকানর মালিক নি? হ্যাঁ? তে তুমি দোকানো বইলা কেনে? কেনে বইছো? তোমার আব্বার নি? তে তুমি বড় বাজন। বেচিছো নি মুরুগ উরুগ? বেচিছো না নি? আপনারা দেখরা যে কলই দুসুন, এরপরে বিভিন্ন বেতর আতর বানাইল, ওগুলা অবশ্যই আপনারার ভালা লাগবো। দেখরান, নদীর পাড়ো বাজারটা। দাঁড়া। Comment, man city, man city, London থাকি, কোরিয়া। আচ্ছা, যাও, এখন যাও, কাম করি। চাচা, ইতা কই থাকি লই আইছইন? কোন জাগা থাকি? ইতা নিজে বানাইলি না কিতা? লইয়াও আনইন নি? লইয়াও আনইন? চাচা, কোনানো বা বাড়ি? হ্যাঁ? আলজারি। কুনানো পড়ছে ইটা? ইটা নিজে বানাইছইন নি দাড়া, দুসুন, কলই? ও, নিজে বানাইয়া লইয়া নি? বিকে নি তে ইটা? ইটা কিতা গরুর ফুফা? কলই, দুসুন, ছাতা। গ্রাম বাংলার ঐতিহ্য। হ্যাঁ? যোগাযোগ করমু নে বাদে একদিন। ওনা ওনা পড়তে দিন। আচ্ছা। এই তুমরা মুরুগ ইটা পাইলা কই বে? ইটা কই পাইলায়? তুমি পাইলা কই ইটা? অগুনতে মারিলেন নি? এলাই বাকলিছো। তুমার নাম কিতা? বাড়ি কুনানো? ও, অখন একলা আইছো নি না তুমার আব্বার লগে? হ্যাঁ? আব্বার লগে আইছো। আচ্ছা, হকলে যখন অততা কইরা রে সভাপতি, কও চাই কিতা কইতায়। ইগুন ছাড়া নি মুরুগ ছাড়া? এ কার মুরুগ ইগুন? আর মাততা না নি কুনতা? না বা, মাততা না সভাপতি। যাই হোক। এটা কোন চ্যানেল বাবা? এটা ওই হ্যাঁ? না, এমনি নাটক, ও নিয়া জয়েন্ট করবা। প্রিয় ভিউয়ার্স সকল, আমরা দেখলাম, আমরা দেখাইলাম মুরগর বাজার। আপনারারে গরুর বাজার দেখাইতে দেখাইতে মুরগর বাজারও লইয়া আইলাম। দেশি মুরগ, ইখানো কুনু ফার্ম নাই, দেশি মুরগ, ন্যাচারালি মুরগ খাইতে অইলে আপনারা গোবিন্দগঞ্জ বাজার আইবা এবং ইখান থাকি আমরা অনেক ভাইয়াইন্তে লইয়া যাইরা, যারা নিয়া টাউনো বিক্রি করইন। তারা বিভিন্ন জায়গা থেকে আনা হয়, জাউয়া, পাগলা, দোলাবাজার, বুঝছেন নি? গ্রামর মুরগি। জি, জি, গ্রামর। নসিমপুর, বাংলা বাজার। যাই হোক, বৃহত্তর এলাকার মুরগগুলা আইলে অন থাকি তারা কিনিয়া নিয়া বিভিন্ন জায়গায় সিলেট বিক্রি করা হয়। আশা করি আপনারা দেখলা এবং ভালা লাগলো। দীর্ঘদিন পর হয়তো এই দেশি মুরগগুলা দেখছেন। আমরা সিলেটের ম্যাগাজিন টিভি থাকি আপনারা সকলরে ধন্যবাদ এবং আমরার চ্যানেলো সবসময় থাকার লাগি অসংখ্য ধন্যবাদ জানাইরাম এবং কমেন্ট করছেন যারা, সবরে ধন্যবাদ জানাইরাম আমরা। ঠিক আছে। অনেকে কমেন্ট করছেন, মোহাম্মদ আনসার লেখছেন, গরুর বাজার দেখান। গরুর বাজার তো আরা দিনও দেখাইলাম, আবার দেখাইমু। ভাই কুলা কত? কুলা কত? আচ্ছা, যাই হোক। 120 টাকা মনে হয় এক পিস বিকে কুলা। আর নরমালটা 60 টাকা। আর কলই আছে মনে হয় 50 টাকা, 60 টাকা। ওলাও বিকে। জি, জি। যাই হোক, আমরা শুধু তুলিয়া দেওয়ার মানে অইলো গি ইটা যে আপনারা দেখতা, আপনারা এনজয় করতা। প্রবাসো যারা আছেন, প্রবাসী ভাই বন্ধু, তারা দীর্ঘদিন থাকি এই স্মৃতিগুলা হয়তো দেখছইন না, দেশি মুরগ বা দেশি ঐতিহ্য। আমরা এগুলা তুলিয়া দেই, আপনারা দেখইন, ভালা লাগে। তো আপনারা ভালা থাকউক্কা, বিদায় নিলাম, আমি আমির হোসেন সাগর। হয়, আমরা অন্য লাইভো যাইমু, আপনারা লগে থাকবা। ধন্যবাদ। Bye bye.